무지개야. 어디? 아빠 핸드폰이 코코넛 갔을 때. 아빠 핸드폰이 원래 좋아. 그냥 찍어보면. 네, 전철 안 오냐? 어우, 딱 가면 좋은데. 딱 가면 쉬는 분. 야, 그 소요산이야, 소요산. 어? 저 위에 소요산. 전천. 저기 우리 집 앞으로 가는 거야? 한번 해서 위로 올라가는 거야. 우리 송어 한 번도 못 잡아봤지? 어? 어? 송어 한 마리도 못 잡아봤지? 언제? 언제? 너 장어 잡았잖아, 장어. 아니야? 애기? 어제 다 왔다.